지독했던 겨울의 한복판에서도 봄을 길어 올리던 시절이 있었습니다. 부서진 몸과 마음을 서로의 체온으로 데우며 각자의 자리에서 삶을 승리로 이끌어낸 우리들의 눈물겨운 이야기. 구독과 좋아요를 부탁드리며 끝까지 함께 해주세요. 동네 사람들은 나를 여전히 노랑눈이라고 불렀다. 16이 되도록 가슴방울 하나 제대로 솟지 않는 가련하고 마른 몸뚱이였지만 문틈 사이나 담벼락 뒤 혹은 헐거워진 판자 틈새에 눈을 대고 남의 비밀을 가만히 훔쳐볼 때의 내 눈빛만큼은 밤길을 돌아다니는 노란 길고양이처럼 독하게 살아있었기 때문이다. 내 눈이 그렇게 누렇게 뜬 것은 먹은 것이 없어 몸에 핏기가 돌지 않는 기아의 슬픔 탓도 있었지만 세상의 어두운 구석과 감추어진 치부만 골라보느라 마음속까지 누런 먼지가 가득 앉은 탓이 더 컸을 것이다. 우리가 새 들어 사는 노랑집은 옛날에 나라를 빼앗겼던 시절 일본 사람이 살던 오래되고 낡은 적산 가옥이었다. 전쟁이 채찍처럼 한 차례 휙 지나가 버린 도시의 가장자리, 누런 흙칠이 군데군데 허물어지듯 벗겨진 채 흉물스럽게 서 있는 그 집은 사철 내내 매캐한 석탄재 냄새와 앞마당 미장원에서 흘러나오는 머리카락 타는 노린내로 가득했다. 아버지가 저 멀리 무서운 싸움터로 떠난 뒤로 어머니는 그 미장원에서 온종일 남의 머리를 감기고 연탄 불에 달군 고데기로 머리를 빗기는 거친 일을 하며 겨우 식구들의 목구멍에 풀칠을 했다. 방 안에는 언제나 눅눅하고 곰팡이 쓴 것 같은 무거운 침묵이 고여 있었다. 할머니는 낮이나 밤이나 머리에 흰 수건을 질끈 동여맨 채 머리맡에 이불과 옷가지를 한데 뭉쳐 싼 커다란 보따리를 두고 앉아 계셨다. 하늘을 가르던 무서운 대포 소리가 멈춘 지는 이미 한참이 지났건만 할머니의 시간은 여전히 피난길의 어느 가파르고 컴컴한 고갯길, 빗발치는 총알을 피해 달아나던 그 자리에 딱 멈춰 있는 듯 했다. 할머니의 세상은 오직 가문의 대를 이을 막내 손자 오동이뿐이었고 할머니가 하루 종일 하는 유일한 일은 그 조그만 오동이의 입에 무엇이든지 먹을 것을 밀어넣는 일뿐이었다. 할머니는 밥그릇 바닥에 조금 남은 시커멓고 바싹 마른 누룽지를 손톱으로 득득 긁어 오동이의 입에 쏙 넣어주며 나를 도끼눈을 하고 째려보았다. 그럴 때마다 내 배에서는 쪼르륵 하는 소리가 빈 항아리 울리듯 길게 울렸다. 학교 길에 시장통을 지나올 때 보았던 무쇠판 위에서 노란 기름에 자글자글 튀겨지던 호떡의 달콤하고 고소한 냄새가 코끝에서 도무지 떠나지 않았다. 굶주린 몸뚱이 속에서 자라난 영악함은 결국 나쁜 손버릇으로 이어졌다. 나는 어머니가 깊이 감추어둔 서랍 구석에서 때가 묻어 빛바랜 은비녀를 슬쩍 하거나 큰오빠의 낡은 가방 속에서 손가락 한마디만 한 몽당 연필을 훔쳐다가 학교 앞 문방구에 주고 알록달록한 눈깔 사탕을 바꾸어 먹곤 했다. 볼때기가 볼록해지도록 사탕을 굴리며 달콤한 침을 삼킬 때마다 내가 죄를 지었다는 무서운 마음보다는 가슴속 맺힌 것이 뻥 뚫리는 이상한 해방감이 혀끝을 타고 온몸으로 흘러내렸다. 사탕을 씹을 때 나는 바스락 소리는 내가 세상에 부리는 아주 작고 발칙한 심술이었다. 16의 나는 이제 세상을 너무 잘 알았다. 어머니의 옷가지와 몸 구석구석에서 묻어나는 군인들을 상대하는 양공주들이 쓰는 값싼 분내와 진한 담배. 연기가 무엇을 뜻하는지 나는 다 알고 있었다. 밤마다 문을 걸어 잠그고 가만히 흐느끼는 어머니의 어깨가 얼마나 외롭고 서글픈 것인지 나는 그 어둠 속에서 숨을 죽인 채 전부 헤아리고 있었다. 알면서도 전혀 모르는 척 내 누런 눈으로 똑똑히 보면서도 결코 안 본 척 가슴속에 온갖 비밀들을 먼지처럼 차곡차곡 쌓아두는 동안 내 눈빛은 날마다 더 깊고 노랗게 물들어갔다.
이 노랑집의 삐걱거리는 어두운 마룻바닥을 디딜 때마다 내 안에서는 정체를 알 수 없는 차갑고 질긴 기운이 스멀스멀 자라나고 있었다. 그것은 가난에 무릎 꿇지 않겠다는 옥이었을까? 아니면 이 비극적인 집구석을 통째로 증오하는 사춘기의 반항이었을까? 동네 안쪽에서 번져오는 소문들은 늘 미장원의 매끄러운 수다를 타고 우리 집 문턱을 넘나들었다. 사람들은 우리 어머니가 몸을 파는 여자들의 머리를 만지며 버는 돈으로 살아가면서도 코대만 높다며 수군거렸다. 여름날의 열기가 노랑집의 장독대를 달굴 때면 마당 구석의 하수구에서는 썩은 물 냄새가 올라왔다. 나는 그 하수구 곁에 앉아 개미들이 과자 부스러기를 나르는 것을 멍하니 바라보곤 했다. 내 처지가 저 개미들과 다를 바가 무엇인가 싶었다. 하루 종일 먹을 것을 찾아 온 동네를 헤매고 남들이 먹다 버린 찌꺼기 같은 삶을 주워 모으는 16의 나날들. 학교에 가면 친구들은 내 때 묻은 칼라와 구멍. 난 양말을 보며 대놓고 비웃지는 않았지만 은근히 거리를 두었다. 나는 그들의 시선이 닿을 때마다 일부러 턱을 높이 치켜들고 더 쌀쌀맞게 굴었다. 불쌍하게 보이고 싶지 않은 마음, 그것이 16의 내가 부릴 수 있는 유일한 자존심이었다. 방과 후 노랑집으로 돌아오는 길은 늘 발걸음이 무거웠다. 대문을 열면 마당 한 구석에는 언제나 할머니가 싸놓은 석탄재 더미가 거뭇하게 쌓여 있었고 부엌 안쪽에서는 알 수 없는 한숨소리가 새어나왔다. 나는 내 방에 가방을 던져두고 다다미 방의 낡은 돗자리 위에 대자로 누웠다. 천장에는 오랜 비바람에 얼룩진 누런 지도가 그려져 있었다. 나는 그 얼룩을 바라보며 저 지도를 따라 이 지긋지긋한 동네를, 이 낡은 노랑집을 멀리 떠나는 상상을 하곤 했다. 기차를 타고 저 멀리 바다가 보이는 곳으로 가거나 번쩍이는 불빛이 가득한 서울이라는 큰 도시로 달아나는 상상. 하지만 현실에 나는 여전히 배가 고팠고 할머니의 잔소리를 피해 마당을 서성이는 노랑눈이 가시네에 불과했다. 저녁 때가 되면 미장원의 불빛이 마당 창문을 통해 방 안으로 길게 비쳐 들어왔다. 노란 알전구 밑에서 양공주들이 깔깔거리며 웃는 소리, 가위가 사각사각 옷감을 자르듯 머리카락을 자르는 소리가 밤의 공기를 타고 흘렀다. 나는 그 불빛을 바라보며 내 미래도 저 전구비처럼 가짜로 반짝이는 것은 아닐까 두려워졌다. 전쟁이 남긴 흉터는 길거리에 부서진 건물에만 있는 것이 아니었다. 매일 밤 밥상 머리에서 아버지를 원망하는 할머니의 목소리에도, 큰오빠의 삐딱한 시선에도, 어머니의 지친 손길에도 전쟁의 깊은 손톱 자국이 선명하게 박혀 있었다. 그리고 그 자국은 16이 된 나의 예민한 살결 위에도 매일 밤 새로운 상처를 내고 있었다. 가족이라는 단단하고 든든하던 울타리가 밑바닥에서부터 조금씩 금이 가며 부서지기 시작한 것은 큰오빠의 거칠고 위태로운 숨소리 때문이었다. 아버지가 계시지 않는 텅 빈 집안에서 오직 맞이라는 무거운 이름 하나로 온갖 짐을 혼자 짊어져야 했던 오빠는 어느 날부터인가 책가방을 팽개치고 학교 대신 시장통에 거친 아이들과 어울리기 시작했다. 오빠가 밤늦게 아무도 모르게 대문을 살그머니 밀고 들어올 때면 오빠의 하얀 뺨에는 늘 시퍼런 멍자국이 피멍처럼 가득 배어 있었고 낡은 옷자락에서는 살을 애는 듯한 차가운 쇠붙이 냄새와 비릿한 피비린내가 물씬 풍겼다. 오빠는 밤마다 어둠 속에서 무언가에 쫓기는 사람처럼 거친 숨을 몰아쉬며 자리를 뒤척였다. 너 또 남의 귀한 물건에 손을 댔구나. 이 미련하고 미련한 놈아, 저 멀리 전선에 계신 내 아버지가 살아서 대문을 열고 돌아오시면 너를 보고 뭐라고 하시겠냐? 어머니가 오빠의 뺨을 손바닥으로 매섭게 내리치던 어느 달, 밝은 밤 오빠는 매맞은 자리를 만지지도 못한 채
마당 구석의 칠흑 같은 어둠 속에 물끄러미 웅크리고 앉아 밤새도록 흐느껴 울었다. 그 울음소리는 우리가 아는 사람의 고운 소리가 아니라 사냥꾼의 덫에 걸려 다리가 찢어진 산짐승이 죽어가는 길에 숨을 헐떡이며 끙끙 앓는 소리와 너무나 닮아 있었다. 나는 문창살에 손가락으로 침을 발라 작은 구멍을 뚫고 숨소리조차 크게 내지 못한 채 그 가엾고 서글픈 모습을 가만히 지켜보았다. 오빠의 넓지만 앙상하게 마른 어깨 너머로 하얗게 부서지며 내리쬐는 달빛이 너무나 시리고 차가워서 나는 나도 모르게 내 마른 손가락을 입에 넣고 피가 나도록 꼭 깨물었다. 울음소리가 새어나가 할머니를 깨울까봐 가슴이 조마조마했다. 오빠의 방황은 날이 가고 달이 갈수록 깊은 늪처럼 끝없이 깊어졌다. 어떤 날은 사흘이 넘도록 집에 아예 들어오지 않아 어머니가 밥도 못 먹고 부엌 구석에서 밤을 지새우게 만들기도 했고 간신히 들어오는 날에는 가방도 없이 흙투성이가 된 옷을 입은 채 방구석에 시체처럼 차갑게 누워 꼬박 하루를 보내곤 했다. 할머니는 그런 오빠의 머리맡에 대고 에구 저 집안을 망하게 할 몹쓸 마가 끼었다라며 방바닥을 손바닥으로 탕탕 쳤지만 어머니는 그저 입술을 피가 나도록 꾹 다문 채 멍하니 먼 하늘만 바라볼 뿐이었다. 오빠의 눈빛은 갈수록 초점을 잃고 번뜩였는데 그것은 굶주린 늑대가 먹이를 찾을 때 내는 위험한 빛깔이었다. 나는 그렇게 방바닥에 쓰러져 잠든 오빠의 바지 주머니를 뒤져 그 안에서 흘러나온 몇 개의 동전을 몰래 훔치기도 했다. 오빠가 밤거리를 헤매며 목숨을 걸고 남의 집 담을 넘어 훔쳐온 것일지도 모르는 그 돈을 손에 쥐었을 때 내 손바닥은 마치 불에 달군 돌을 쥔 것처럼 화끈거리고 뜨거웠다. 하지만 나는 그 죄책감을 가라앉히기 위해 그 돈을 들고 시장 골목으로 달려가 모락모락 기미. 나는 시래기죽 한 그릇을 사 먹었다. 따뜻한 밥물이 목구멍을 타고 넘어가 배가 부르자 이상하게도 눈물이 핑 돌았다. 이 차가운 노랑집에서 끝까지 살아남기 위해서는 오빠처럼 세상에 대고 거칠게 이빨을 드러내거나 나처럼 숨어서 영악해지거나 둘 중 하나밖에 없다는 것을 16의 나는 뼈저리게 느끼고 있었다. 우리 남매를 이토록 벼랑 끝으로 거칠게 내몬 것은 과연 무엇이었을까? 아버지가 떠나버린 텅 빈 집의 썰렁함, 그리고 도무지 끝날 기미가 보이지 않는 이 지독한 가난이 오빠의 푸르른 청춘을 검은 숫덩이처럼 시커멓게 태우고 있었다. 오빠는 가끔 제정신이 돌아올 때면 마당가에 서서 하늘을 나는 새들을 멍하니 바라보곤 했다. 날개가 있어 어디로든 날아갈 수 있는 그 미물들이 오빠는 세상에서 가장 부러웠던 모양이다. 오빠가 가방 대신 주머니에 넣고 다니던 녹슨 칼날을 보았을 때 나는 오빠가 영영 돌아오지 못할 강을 건너고 있다는 것을 직감했다. 어떤 날은 시장통의 왈패들이 우리 집 대문 앞까지 찾아와 소리를 지르며 오빠를 찾기도 했다. 야! 거기 사는 도둑놈 새끼 나와라. 남의 가게 물건을 훔쳐가고도 무사할 줄 알았냐? 그 거친 목소리가 골목길을 가득 채울 때면 할머니는 방 안에 오동이를 꼭 껴안고 바들바들 떨었고 어머니는 마당으로 나가 그 사나운 사내들 앞에 무릎을 꿇고 손이 발이 되도록 빌었다. 한 번만 봐주세요. 우리 애가 철이 없어서 그렇습니다. 제발 경찰서에만 넣지 말아주세요. 어머니의 낡은 치맛자락이 흙먼지로 범벅이 되는 모습을 담벼락 뒤에서 지켜보며 나는 주먹을 너무 세게 쥐어 손톱이 손바닥을 파고들었다. 그 옆에서 큰오빠는 담벼락에 기댄 채 먼 산만 바라보고 있었다. 오빠의 얼굴은 분노로 가득 차 있었지만 그 눈빛 속에는 스스로가 아무것도 할 수 없다는 깊은 무력감과 슬픔이 눈물처럼 고여 있었다. 그날 밤 오빠는 대문 위에 가만히 머리를 기대고 섰는데
그 모습이 꼭 십자가에 매달린 사람처럼 외롭고 쓸쓸해 보였다. 16의 사춘기 소녀에게 오빠의 그런 몰락은 커다란 공포이자 아픔이었다. 한때는 나를 업고 동네 냇가에 가서 물고기를 잡아주던 다정하던 오빠의 손길이 이제는 남의 물건을 훔치고 사람을 때리는 거친 주먹으로 변해버린 현실을 받아들이기가 너무나 힘들었다. 밤마다 방 안을 가득 채우던 오빠의 끙끙거리는 신음소리는 내 귀를 뚫고 들어와 매일 밤 악몽이 되어 나를 괴롭혔다. 전쟁이 빼앗아간 것은 아버지의 뿐만이 아니었다. 우리 집의 기둥이 되어야 했던 큰오빠의 고운 마음씨와 아름다웠던 유년의 기억까지 전쟁이라는 괴물은 모조리 집어삼키고 있었다. 오빠의 거친 숨소리가 멈추지 않는 한 이 노랑집의 밤은 결코 깊은 잠을 이룰 수 없었다. 가족의 중심에서 진짜 커다란 금이 가기 시작한 것은 다름 아닌 어머니의 보이지 않는 등 뒤에서부터였다. 여느 때와 다름없이 지루하고 숨이 턱턱 막히던 어느 무더운 일요일 아침, 어머니는 평소와 다르게 얼굴에 하얀 분을 몇 번이고 덧발라 정성스럽게 분칠을 하고 장롱 서랍 깊은 곳에 몰래 감추어 두었던 잔잔한 꽃무늬 양장을 꺼내어 입었다. 어머니의 거칠고 메마른 입술 위에 붉은 연지가 진하게 칠해지는 모습을 문틈으로 지켜보았을 때 내 심장은 쿵 하고 깊은 바닥으로 떨어지는 것 같았다. 늘 기름때와 매캐한 연기에 찌들어 있던 어머니가 아닌 전혀 모르는 낯선 여인의 모습이 거울 앞에 서 있었기 때문이다. 어머니가 입은 꽃무늬 양장은 오래전에 사둔 듯 소매 끝이 살짝 닳아 있었지만 맑은 하늘빛을 닮은 바탕에 자잘한 주홍색 꽃들이 수놓아져 있어 보는 사람의 눈을 시리게 만들었다. 거울 앞에서 옷매무새를 만지는 어머니의 마른 등줄기가 오늘따라 유난히 작고 갓뎌 보였다. 매일 남의 머리카락을 만지며 가위질을 하느라 굳은 살이 박인 어머니의 거친 손이 붉은 연지를 바를 때마다 미세하게 떨리는 것을 나는 숨을 죽인 채 노란 눈을 새무룩하게 뜨고 지켜보았다. 그 손길은 어딘가 서두르는 듯 하면서도 마치 생의 마지막 축제를 준비하는 사람처럼 간절해 보였다. 바람 좀 쐬고 마. 오동이 밥 잘 챙겨주고 집 잘 보고 있거라. 어머니는 마당에 서 있는 나를 뒤도 돌아보지 않은 채 구두 굽소리를 또각또각 내며 가벼운 발걸음으로 서둘러 골목길을 빠져나갔다. 나는 무언가에 홀린 사람처럼 가만히 그 뒤를 밟기 시작했다. 따가운 햇살이 정수리를 사정없이 내리쬐는 큰 길. 모퉁이, 먼지가 하얗게 앉은 커다란 미루나무 아래에 모자를 깊게 눌러쓴 낯선 남자가 서 있었다. 남자는 어머니가 가까이 다가오자 환하게 웃으며 어머니의 낡은 가방을 대신 들어주었다. 어머니는 마치 수줍은 사춘기 소녀처럼 고개를 살짝 숙인 채 그 남자의 어깨 곁을 나란히 따라 걸었다. 두 사람의 그림자가 길바닥 위에서 길게 겹쳐지는 모습을 보았을 때 내 목구멍에서는 알 수 없는 뜨거운 덩어리가 울컥 치밀어 올랐다. 그 모습을 멀리서 바라보며 나는 가슴이 새까맣게 타들어가는 것 같은 불덩이를 느꼈다. 생사조차 알 수 없는 아버지를 하염없이 기다리는 일에 어머니도 이제는 지쳐버린 것일까? 아니면 하루하루 남의 머리카락을 만지며 이 지독한 가난과 싸우는 삶이 너무나 지독하고 끔찍했던 것일까? 어머니는 아주 잠시라도 좋으니 어머니라는 무거운 굴레와 책임을 던져버리고 그저 한 사람의 외로운 여자로 숨을 쉬고 싶었던 것일지도 모른다. 머리로는 그것이 어렴풋이 이해가 가면서도 16의 가슴 속에서는 어머니를 향한 격렬한 미움과 걷잡을 수 없는 서글픔이 솟음쳤다. 나는 그들이 사라진 신장로 길바닥에 주저앉아 흙먼지를 손으로 쥐어뜯었다. 그날 밤 사위가 어두워져서야 어머니가 대문을 열고 돌아왔을 때 집안은 그야말로 지옥처럼 난장판이 되었다.
낮 동안 어머니의 수상한 외출과 붉은 입술을 눈치챈 큰오빠가 부엌에 있던 낡은 사기 대접을 마당바닥으로 내던지며 악을 쓰고 소리를 질러댔다. 엄마가 어떻게 그럴 수가 있어? 아버지가 저기서 어떻게 싸우고 계시는데 엄마가 다른 남자랑 히히덕거려. 할머니는 방 안에서 가슴을 주먹으로 쥐어뜯으며 이불 보따리를 꼭 껴안고 목 놓아 통곡을 했다. 하지만 어머니는 아무런 변명도 하지 않았고 단 한 방울의 눈물도 흘리지 않았다. 그저 컴컴한 부엌 구석에 가만히 쪼그리고 앉아 모기향의 붉은 불꽃이 서서히 타들어가는 것을 멍하니 바라보고만 있었다. 방 안의 공기는 마치 곧 터질 것 같은 시커먼 폭탄처럼 팽팽하게 부풀어 올랐고 나는 내 방 이불 속에 머리를 처박고 귀를 막았지만 어머니의 서늘한 숨소리가 밤새도록 머릿속을 떠나지 않았다. 다음 날 아침 부엌 아궁이 앞에는 언제나처럼 어머니가 끓여낸 커다란 양은 솥이 걸려 있었다. 솥뚜껑을 열자 큼큼한 김치 냄새와 함께 시큼한 김을 가득 품은 갱식이죽이 부글부글 끓고 있었다. 찬밥 몇 덩이에다 허연 콩나물과 시어 빠진 묵은지, 몇 조각을 넣고 물을 한 바가지 가득 부어 양만 겨우 늘려놓은 눈물겨운 가난의 죽이었다. 쌀알은 물을 너무 많이 먹어 허옇게 불어 터져 있었고 그 사이사이로 흐물거리는 김치 줄거리가 마치 상처 입은 살점처럼 둥둥 떠다녔다. 어머니는 묵묵히 찌그러진 양은 그릇에 그 허연 죽을 퍼담아 밥상 위에 올려놓았다. 어머니의 옷에서 나던 달콤한 분내는 밤새 지워지지 않고 그 시큼한 갱식이죽 냄새와 뒤섞여 묘하게 코를 찔렀다. 그 고운 분내는 우리 집의 가난하고 축축한 공기와 도무지 어울리지 않아서 방 안을 떠돌 때마다 내 가슴을 서늘하게 긁어내렸다. 할머니는 아침상 앞에서 어머니에게 수저도 대지 않은 채 밥그릇을 저 멀리 밀쳐내며 아예 말을 섞으려 하지 않았고 큰오빠는 숟가락을 탁 놓으며 대문을 부서져라 닫고 집을 뛰쳐나갔다. 나는 어머니가 차려준 갱식이죽을 숟가락으로 떠서 입에 넣었다. 불어 터진 밥알이 혀끝에서 맴돌았지만 모래를 씹는 것처럼 쓰디썼고 아무런 맛도 느껴지지 않았다. 목구멍으로 넘어가는 죽 한 모금이 마치 차가운 돌덩이를 삼키는 것 같았다. 하지만 어머니는 묵묵히 제 몫의 죽을 비워내며 여느 때와 다름없이 미장원으로 갈채비를 했다. 거울을 보며 머리를 빗는 어머니의 손길이 어딘가 가늘게 떨리는 것을 나는 똑똑히 보았다. 어머니의 저 굳게 담은 입술 뒤에는 얼마나 많은 비밀과 고통이 숨겨져 있는 것일까. 꽃무늬 양장은 그날 이후로 다시는 장롱 밖으로 나오지 않았다. 어머니는 다시 무채색의 낡은 일복으로 갈아입었고 머리에는 석탄재 먼지를 막기 위한 수건을 둘렀다. 하지만 이미 우리 가족의 마음속에는 지워지지 않는 거뭇한 얼룩이 남았다. 아버지가 계시지 않는 빈자리를 채우려던 어머니의 아주 짧은 방황은 결국 우리 가족을 더 깊은 고립과 불신의 늪으로 밀어넣고 말았다. 16세 내 눈에 비친 집구석은 언제 무너질지 모르는 낡은 흙벽 같았고 나는 그 벽이 무너져 내릴 때 내가 어디로 달아나야 할지 몰라 밤마다 남몰래 베갯니들 적셔야 했다. 어머니의 잔잔한 꽃무늬는 내 유년의 기억 속에서 가장 슬프고도 아름다운 그러나 결코 다시 꺼내보고 싶지 않은 아픈 무늬가 되어가고 있었다. 밥상 위에 덩그러니 남겨진 식어버린 갱식이죽처럼 우리 집의 온기는 그렇게 서서히 식어만 가고 있었다. 그날 이후로 노랑집의 공기는 마치 한겨울 무릉덩이처럼 꽁꽁 얼어붙었다. 어머니는 더 이상 얼굴에 허연 분을 바르지 않았고 그 고운 꽃무늬 양장도 다시는 장롱 밖으로 나오지 못했지만 이미 한 번 쩍하고 금이 가버린 항아리는 아무리 애를 써도 예전의 온전한 모습으로 돌아갈 수 없었다.
큰오빠는 아예 대놓고 어머니의 얼굴을 마주 보려 하지 않았고 밥상 머리에서도 어머니가 숟가락을 들면 일부러 찌푸린 얼굴로 자리를 털고 일어나기 일쑤였다. 할머니는 하루 종일 골방 구석에서 웅크린 채 알아들을 수 없는 해괴한 말로 웅얼거리며 어머니의 등 뒤에 대고 저주 같은 한숨을 퍼부었다. 그 시커먼 원망의 냄새가 온 집안 구석구석 스며들어 숨을 쉴 때마다 목구멍이 퀴퀴하게 막혀왔다. 나 역시 사춘기 16의 예민한 마음이 갈피를 잡지 못하고 갈대처럼 어지럽게 흔들렸다. 학교로 오가는 길에 마주치는 동네 아이들이 저들끼리 머리를 맞대고 속닥거릴 때면 꼭 나를 보고 수군거리는 것만 같아 고개를 똑바로 들고 걸을 수가 없었다. 내 누런 눈총이 그들의 비웃음을 살까봐 일부러 땅바닥만 보며 걸었지만 귀는 뾰족하게 서서 사방의 날카로운 말소리를 모조리 주워 담고 있었다. 야, 노랑눈이. 너네 엄마가 저 아래 신장로 미루나무 밑에서 웬 번지르르한 아저씨랑 손을 잡고 가더란다. 진짜냐? 너네 아버지는 싸움터에서 죽었대. 골목길 어귀에서 만난 철없는 동네 녀석이 앞을 가로막으며 짓궂게 던진 한마디에 나는 머릿속이 하얗게 타버리는 것 같았다. 가슴속 깊은 곳에 꾹꾹 눌러 담아두었던 억울함과 뜨거운 불덩이가 단숨에 목구멍을 타고 터져나왔다. 나는 손에 쥐고 있던 때 묻은 책가방을 흙바닥에 팽개치고 소리를 지르며 그 아이의 머리채를 잡고 마당바닥을 뒹굴었다. 손톱이 부러져 나가고 무릎 살점이 쓸려 시뻘건 피가 뚝뚝 흐르는 줄도 모른 채 나는 미친 사람처럼 상대를 물어뜯고 할퀴어댔다. 내 손에 잡힌 고통보다 가슴을 짓누르는 그 부끄러움과 미움의 무게가 훨씬 더 컸기 때문이다. 마음속에 차곡차곡 쌓인 우라와 서글픔을 그렇게 피투성이가 되도록 터뜨리지 않으면 정말로 숨이 막혀 꼴깍 죽어버릴 것만 같았다. 흙먼지와 핏자국으로 엉망진창이 되어 노랑집 대문을 밀고 들어왔을 때 어머니는 마당가 우물 옆에서 무거운 이불 빨래를 두 손으로 꼭 짜고 있었다. 어머니의 이마에는 송골송골 땀방울이 맺혀 있었고 붉게 충혈된 눈은 휑하게 비어 있었다. 내 처참한 몰골을 보고도 어머니는 크게 놀라거나 소리를 지르지 않았다. 그저 깊은 한숨을 한번 내쉬고는 아무 말 없이 부엌으로 들어가 아궁이 불에 데운 따뜻한 물을 커다란 양푼에 떠다 내 앞에 가만히 놓아주었다. 바보같이 왜 길거리에서 싸우고 다녀. 내 몸만 상하게 어서 이리 와서 씻어라. 어머니의 목소리는 너무나 잔잔하고 덤덤해서 오히려 내 가슴을 날카로운 바늘로 사정없이 후벼 파는 것 같았다. 차라리 나를 때리거나 왜 그랬냐고 다그쳤다면 덜 아팠을 텐데 저렇게 아무 일 없다는 듯 묵묵히 받아내는 모습이 16의 나를 더 미치게 만들었다. 엄마는 동네 사람들이 다 수군거리는데 창피하지도 않아? 왜 그랬어? 왜 그 미루나무 밑에서 그 아저씨를 만난 거야? 아버지가 불쌍하지도 않냐고. 내가 평생 처음으로 어머니의 가슴에 대고 소리를 짓지르며 대들었을 때 빨래를 만지던 어머니의 마른 손길이 허공에서 딱 멈추었다. 사르르 떨리는 어머니의 얇은 입술에서 무슨 말이 나올까 숨을 죽였지만 어머니는 끝내 내 누런 눈을 마주보지 않았다. 그저 고개를 푹 숙인 채 묵묵히 젖은 수건을 짜서 내 깨진 무릎의 흙먼지와 핏자국을 살살 닦아줄 뿐이었다. 어머니의 거친 손길은 눈물이 날 만큼 따뜻했지만 그 손길에 실려오는 슬픔의 무게가 너무나도 무겁고 축축해서 나는 더 이상 말을 잇지 못하고 어머니의 가슴에 얼굴을 묻은 채 엉엉 흐느껴 울어버렸다. 16 사춘기에 눈에 비친 어머니는 세상에서 가장 얄밉고 원망스러우면서도 동시에 세상에서 가장 가엾고 애처로운 한 사람의 나약한 인간이었다.
아버지가 없는 이 험한 세상에서 혼자 세 아이와 노파를 먹여 살려야 했던 어머니의 어깨가 얼마나 무거웠을지, 그리고 그 미장원의 노란 불빛 아래서 얼마나 많은 서름의 침을 삼켰을지 알 것 같으면서도 나를 노랑눈이라고 놀리는 세상의 시선 앞에서는 감당할 수 없는 분노가 치밀었던 것이다. 우리는 그렇게 서로의 가슴에 깊은 손톱 자국 같은 상처를 남기면서도 서로의 살을 맞대고 체온을 나누어야만 살 수 있는 가련한 모녀였다. 그날 밤 마당에는 보이지 않는 가랑비가 소리 없이 내려앉았다. 부엌 구석에서 식어버린 갱식이죽 그릇을 바라보며 나는 내 안에서 자라난 사춘기의 방황이 이 노랑집의 기둥을 조금씩 더 갉아먹고 있다는 것을 느꼈다. 어머니를 향한 미움은 가라앉지 않았고 큰오빠의 거친 문소리는 밤새도록 이어졌으며 할머니의 보따리는 여전히 풀리지 않았다. 전쟁이 남긴 잿더미 위에서 우리 가족은 각자의 아픔을 껴안고 그렇게 외롭게 둥둥 떠다니는 작은 섬들이 되어가고 있었다. 내 16의 가을은 그렇게 시리고 아픈 눈물과 함께 깊어만 가고 있었다. 지독하게 덥고 습하여 온몸의 살결이 늘 끈적거리던 그 길고 긴 여름이 마침내 그 꼬리를 감추며 막바지에 다다랐을 무렵 우리가 새 들어 사는 변두리 동네의 거친 풍경도 조금씩 눈에 띄게 달라지기 시작했다. 골목길마다 고여있던 매캐한 먼지 바람 사이로 어딘지 모르게 술렁이는 기운이 감돌았다. 그러던 어느 날 아침 시장통으로 들어가는 길목의 넓은 흙벽. 담벼락에 커다란 먹글씨로 삐뚤삐뚤하게 적힌 하얀 종이 벽보가 한 장 붙었다. 저 멀리 38선 위쪽에서 서로를 향해 무서운 총칼을 겨누던 그 잔인한 싸움이 드디어 완전히 멈추었다는 소식이었다. 벽보 앞은 금세 머리에 수건을 두른 아낙들과 지팡이를 짚은 노인들, 그리고 더러운 떼국물이 흐르는 아이들로 가득 차서 발 디딜 틈이 없었다. 글을 읽을 줄 아는 한 청년이 목청을 높여 벽보의 내용을 큰 소리로 읽어내려가자 사방에서 깊은 탄식과도 같은 한숨이 한꺼번에 터져나왔다. 사람들은 너나 할 것 없이 좁은 골목길을 깨진 바가지처럼 와르르 쏟아져 나와 서로의 거칠고 마른 손을 고아 껴안고 눈물을 흘렸다. 오랫동안 가슴속에 맺혀있던 서름이 한꺼번에 터진 듯 나이 많은 노인은 길바닥에 주저앉아 통곡을 했고 동네 여기저기서 목청이 터져라 만세를 부르는 우렁찬 소리가 푸른 하늘을 가르며 드높이 찔렀다. 지옥 같던 총칼의 싸움이 완전히 끝났으니 이제는 정말 밤마다 포탄 소리에 떨지 않고 사람답게 밥을 먹고 살 날이 올 것이라는 간절한 희망이 햇볕에 까맣게 그은 사람들의 마른 얼굴마다 오랜만에 환한 미소로 피어났다. 거리는 온통 축제라도 열린 것처럼 들떠 있었고 아이들은 동네 귀퉁이를 뛰어다니며 흙먼지를 일으켰다. 그 기쁜 소식은 우리가 사는 이 서글프고 어두운 노랑집에도 작은 변화의 바람을 데리고 찾아왔다. 방구석 컴컴한 이불 더미 곁에서 온종일 꼼짝도 하지 않던 할머니는 마침내 수개월 동안 머리에 질끈 동여맸던 때 묻은 흰 수건을 시원하게 풀어서 마당 구석으로 던지셨다. 그리고 밤마다 방 안에 불이 꺼지면 도둑이라도 들까봐 가슴에 꼭 안고 주무시던 그 무겁고 큰 보따리를 마침내 다락 장롱 속에 깊숙이 밀어 넣으셨다. 전쟁이 터져 피난길을 떠나던 그 끔찍한 기억의 환영에서 할머니는 비로소 한 걸음 걸어 나오신 모양이었다. 할머니의 굽은 등줄기가 오늘따라 어쩐지 조금은 펴진 것처럼 보였다. 이제 살았다. 정말로 살았어. 하늘이 도우셨지. 우리 귀한 아들이 드디어 죽지 않고 살아서 이 대문을 열고 돌아오겠구나. 아비가 돌아오기만 하면 이 징글징글하고 서글픈 집구석도 다시 사람 사는 번듯한 집처럼 온기가 돌겠지.
할머니는 오랜만에 수수깡처럼 메마른 얼굴에 하얀 웃음을 가득 띠며 막내 오동이를 무릎에 앉히고 둥둥 얼렀다. 오동이의 입에 누룽지를 넣어주는 할머니의 손길에는 전에 없던 부드러운 여유가 배어 있었다. 큰오빠 역시 더 이상 컴컴한 밤거리를 유령처럼 쓸쓸하게 헤매지 않았다. 오빠는 학교에서 돌아오면 가방을 마루에 가만히 내려놓고 집 마당 구석에 기댄 채 붉게 물드는 저녁 노을을 멍하니 바라보는 시간이 부쩍 많아졌다. 오빠의 거칠고 날카롭던 숨소리가 가라앉자 마당에 썩은 물, 냄새 뒤로 번지던 싸늘한 공기도 조금은 다정하게 풀리는 것만 같았다. 적어도 겉으로 보기에는 우리 집에도 평화라는 귀한 손님이 찾아오는 듯 했다. 하지만 16의 나는 이상하게도 마음이 마냥 기쁘지만은 않았다. 가슴 한구석이 텅 빈 것처럼 헛헛했고 동네 사람들의 환호성이 귀를 맴돌 때마다 오히려 묘한 소외감이 들었다. 전쟁이 끝났다고 해서 내 누렇게 뜬 노랑눈이 하루아침에 맑고 하얗게 변하는 것도 아니었고 우리가 새 들어 사는 이 낡고 컴컴한 일본식 적산 가옥이 대궐 같은 기와집으로 뚝딱 바뀌는 것도 아니었기 때문이다. 가난은 여전히 부엌 바닥에 무겁게 내려앉아 있었고 내가 입은 옷의 소매 끝은 여전히 달아 있었다. 무엇보다 어머니의 깊은 눈동자 속에 고여있는 그 서늘한 그늘은 전쟁의 끝이라는 세상에서 가장 기쁜 소식으로도 쉽게 지워지지 않는 것처럼 보였다. 어머니는 세상이 만세를 부르며 들떠있는 그날에도 여느 때와 다름없이 묵묵히 미장원의 낡은 문을 열고 일터로 향했다. 해가 저물고 짙은 밤안개가 피어오를 때야 비로소 돌아온 어머니의 발걸음은 여전히 무거웠고 방 안에 들어와서는 아무런 말도 없이 컴컴한 구석에 가만히 누워 가냘픈 받은 기침만 쿨럭였다. 어머니의 옷가지에서 나던 그 꽃무늬 양장의 아스라한 분내는 이제 완전히 사라졌지만 그 자리에 남은 침묵은 더 깊고 단단해져 있었다. 어느 칠흑같이 어두운 가을밤 나는 잠결에 목이 말라 물을 마시려고 마당에 우물가로 나왔다가 부엌 창문 너머로 들려오는 어머니의 아주 작은 흐느낌 소리를 들었다. 창살 틈으로 가만히 들여다본 부엌 안쪽, 부엌대기처럼 쪼그리고 앉은 어머니는 아버지가 조만간 살아서 집으로 돌아온다는 군대의 전갈이 적힌 주먹만 한 편지. 조각을 손에 꼭 쥐고 소리 없이 눈물을 흘리고 있었다. 부엌 아궁이에 사그라드는 불꽃이 어머니의 젖은 뺨을 붉게 비추었다. 그것은 남편이 살아 돌아온다는 기쁨의 눈물이 아니었다. 그것은 다가올 날들에 대한 두려움과 원망, 그리고 지난 여름 미루나무 아래서 다른 남자의 손을 잡았던 자신의 차마 말하지 못할 부끄러움이 짓궂게 섞인 서글픈 외마디 눈물이었다. 아버지가 돌아오면 다시 시작될 또 다른 삶의 무게를 어머니는 벌써부터 온몸으로 감당해내고 있는 듯했다. 16의 사춘기 소녀는 부엌문 기둥에 차가운 이마를 기댄 채 어머니의 그 눈물의 깊은 의미를 조용히 가슴속으로 삼켰다. 세상 사람들은 전쟁이 저 멀리서 완전히 끝났다고 만세를 부르며 춤을 추고 노래했지만 우리 가족이 이 노랑집에서 차곡차곡 쌓아올린 그 깊은 마음의 골과 아픈 흉터들은 이제 어떻게 아물어야 할지 아무도 알지 못하는 쓸쓸하고 긴 가을의 끝자락이었다. 마당 구석으로 마른 낙엽들이 바스락거리며 서글프게 굴러다닐 때마다 내 안의 노란 눈동자는 다가올 겨울의 추위와 아버지가 돌아올 그날의 서늘한 풍경을 미리 비추고 있었다. 가을바람이 제법 쓸쓸하게 불어와 마당 구석의 미루나무 잎새들을 힘없이 털어내던 어느 늦은 오후였다. 낮 동안 고요하던 대문 밖, 골목길 저편에서부터 동네 사람들의 웅성거리는 거친 소리가 파도처럼 출렁이며 밀려왔다. 마당 가득 펼쳐놓은 멍석 위에서 겨울내 식구들이 먹을 마른 고추를 하나하나
고르고 계시던 할머니가 손에 쥐고 있던 고추를 마당바닥에 툭 떨어뜨리며 벌떡 일어나 대문 쪽으로 버선발로 허겁지겁 달려나가셨다. 할머니의 입술은 무언가에 놀란 듯 파르르 떨리고 있었다. 나 역시 가슴방울 밑바닥이 쿵쾅쿵쾅 심하게 요동치는 것을 느끼며 손에 묻은 고추 흙을 닦을 새도 없이 할머니의 뒤를 바짝 따라 나섰다. 좁은 골목길 저편 가을바람이 일으키는 뿌연 흙먼지를 뚫고 한 사내가 천천히 걸어오고 있었다. 그토록 꿈에 그리던 매일 밤 할머니의 눈물 어린 기도 속에 살아 움직이던 나의 아버지였다. 하지만 내 16의 머릿속 기억 창고 속에 당당하고 늠름하게 서 있던 옛날의 아버지는 그 어디에도 없었다. 사내는 전쟁터에서 입은 깊은 상처로 인해 한쪽 다리를 심하게 절뚝거리며 거칠게 깎아 만든 나무 지팡이에 온몸의 무게를 겨우 의지한 채 한 걸음씩 무겁게 발을 떼고 있었다. 게다가 전쟁의 모진 고초와 아픔을 고스란히 증명하듯 지팡이를 짚지 않은 다른 한쪽 팔에는 피고름과 흙대가 찌든 빛바랜 무명붕대를 칭칭 감고 가슴팍에 고정해 두고 있었다. 사내의 얼굴은 오래도록 굶주리고 앓은 사람처럼 뼈만 앙상하게 남아서 두 눈만 휑하게 뚫려 있었는데 상위 군인이 되어 돌아온 아버지의 남루한 군복 차림은 보는 사람의 가슴을 저리게 만들었다. 할머니는 그 처참하고 마른 아들의 모습을 눈앞에서 보자마자 온몸의 기운이 한꺼번에 풀린 듯 마당 흙바닥에 그대로 주저앉으셨다. 그리고는 아들의 때 묻은 발목을 두 손으로 바스라져라 부여잡고 목이 터져라 통곡을 하기 시작하셨다. 아이고 내 새끼야. 살아 돌아왔구나. 정말로 살아 돌아왔어. 이 모진 목숨 끊어지지 않고 내 눈앞에 서 있구나. 할머니의 울음소리가 골목길 가득 울려 퍼지자 큰오빠는 차마 아버지의 그 처참한 얼굴을 똑바로 바라보지 못한 채 마당 구석 담벽에 바짝 기대선 채 고개를 푹 숙였다. 오빠의 앙상한 어깨가 들썩이며 소리 없는 눈물이 흙바닥을 적셨다. 오빠의 주머니 속 녹슨 칼날보다 아버지의 부서진 몸이 오빠에게는 더 큰 충격이었을 것이다. 바로 그 순간 앞마당 미장원에서 일하다가 동네 사람들의 외침을 듣고 앞치마도 채 벗지 못한 채 급하게 달려온 어머니가 대문 앞에 딱 멈추어 섰다. 어머니는 숨이 턱 밑까지 차오른 듯 거친 숨을 몰아쉬면서도 얼굴 위로 흘러내린 흐트러진 머리카락을 손으로 쓸어 올릴 생각조차 하지 못했다. 그저 반쯤 열린 낡은 나무 대문 기둥을 두 손으로 으스러지게 움켜쥔 채 저만치 서 있는 아버지를 묵묵히 바라볼 뿐이었다. 어머니의 눈에서는 이상하게도 눈물 한 방울 흘러내리지 않았다. 그저 얼음처럼 단단하고 차갑게 굳어진 얼굴로 마치 생전 처음 보는 낯선 이방인을 대하듯 아버지를 물끄러미 응시할 뿐이었다. 지난 여름 미루나무 아래서 다른 남자의 가방을 들어주며 붉은 연지를 바르고 웃던 어머니의 얼굴은 그 어디에도 없었다. 아버지 역시 절뚝거리던 걸음을 멈추고 지팡이를 굳게 짚은 채 어머니를 가만히 바라보았다. 두 사람 사이에 흐르는 지독하고도 팽팽한 침묵은 마당에 가득 모여 만세를 부르고 환호성을 지르는 동네 사람들의 시끄러운 소리보다 훨씬 더 크고 무겁게 우리 노랑집을 사정없이 짓눌렀다. 아버지는 어머니의 얼굴에 묻은 낯선 세월의 흔적과 미장원의 값싼 분내를, 어머니는 아버지가 감고 있는 하얀 붕대와 부서진 다리를 서로의 서늘한 눈빛으로 헤집고 있었다. 서로가 없는 동안 겪어내야 했던 지옥 같은 시간들이 그 짧은 눈맞춤 속에 칼날처럼 오가고 있었다. 그토록 온 식구가 밤낮으로 원하고 기다리던 정상적인 가족의 모습이 드디어 마당 안에서 완성되었지만 이상하게도 그날 이후 노랑집의 공기는 예전보다 더 차갑고 가라앉았다. 전쟁이 완전히 끝났고
아버지가 집으로 돌아왔음에도 우리를 사철 내내 괴롭히던 지독한 가난은 여전히 부엌 바닥에서 떠날 줄을 몰랐다. 오랜만에 온 식구가 둥근 밥상머리에 둘러앉은 저녁 시간에도 상 위에는 찬 물을 한 바가지 부어 양만 늘린 시큼한 갱식이죽 한 그릇만이 덩그러니 놓여 있을 뿐이었다. 방 안을 가득 채우는 것은 전쟁 전의 다정함이 아니라 차마 깨트리지 못하는 서먹함과 서로를 향한 알 수 없는 원망의 시선뿐이었다. 아버지는 밤마다 다치고 부서진 다리와 어깨가 송곳으로 찌르듯 아프다며 이불 속에서 거친 신음소리를 내셨고, 어머니는 그런 아버지에게 등을 돌린 채 컴컴한 다다미 벽을 향해 누워 밤새도록 깊은 한숨만 푹푹 쉬었다. 나는 문창살에 뚫린 구멍으로 그 모습을 가만히 지켜보며 내 누런 눈을 조용히 감았다. 전쟁은 저 멀리 북쪽 땅에서 완전히 끝났다고 하지만 우리 집, 노랑집 안에서 치러야 할 진짜 소리 없는 전쟁은 이제 막 시작된 것 같다는 불길한 예감이 16 사춘기 내 어린 가슴을 파고들었다. 가족이 다 모였음에도 우리는 여전히 배가 고팠고 마음은 더 춥고 외로웠다. 다가올 추운 겨울의 초입에서 나는 이 노랑집의 감도는 서늘한 바람을 홀로 견뎌낼 준비를 하고 있었다. 큰오빠가 하얀 눈길 저편으로 떠나간 지도 어느덧 서너 달의 시간이 흐르고 마당 구석의 얼음더미가 조금씩 밑바닥부터 녹아내리던 늦겨울의 어느 밤이었다. 아버지가 돌아오신 이후로도 우리 노랑집의 밤은 여전히 말 한마디 없이 서늘하게 가라앉아 있었고, 방 안을 채우는 것은 오직 부서진 몸을 뒤척이는 아버지의 거친 신음과 컴컴한 벽을 향해 누운 어머니의 깊은 한숨소리뿐이었다. 그 숨막히는 침묵 속에서 막내 오동이만이 배가 고프다며 철없이 칭얼거리다가 잠이 들곤 했다. 사방이 숨죽은 듯 컴컴한 한밤중, 나는 목구멍이 타들어가는 것 같은 지독한 갈증에 눈을 뜨고 방 밖으로 나왔다. 찬 바람이 살을 에이듯 불어와 노랑집의 낡은 문창살을 세차게 흔들고 있었다. 나는 휑한 마당을 가로질러 우물가로 다가갔다. 두 손으로 두레박줄을 잡고 깊은 우물 아래로 줄줄이 내렸다가 얼음장처럼 차가운 물을 무겁게 끌어올렸다. 두레박 가득 넘실거리며 담긴 투명한 물 위로 밤하늘에 외롭게 떠있던 하얗고 둥근 달빛이 사정없이 부서져 내렸다. 물을 바가지에 떠서 한 모금 마시자 목구멍을 타고 내려가는 시린 기운에 정신이 번쩍 깨어났다. 나는 바가지를 내려놓고 두레박 수면 위로 하얗게 비치는 내 얼굴을 가만히 숙여 들여다보았다. 그 맑은 물결 위로 영양실조로 여전히 누렇게 뜬 눈을 한 소녀가 나를 빤히 쳐다보고 있었다. 동네 녀석들에게 노랑눈이라고 놀림을 받으며 길바닥을 구르던 철없는 아이의 모습이 그곳에 있었다. 하지만 가만히 들여다본 그 물속의 눈빛은 이제 더 이상 예전의 내가 아니었다. 지난 몇 달 동안 어머니의 말 못할 외로움과 아버지가 안고 돌아온 부서진 몸의 슬픔을 묵묵히 지켜보면서 내 안에 철없던 어린아이는 이미 죽어버린 지 오래였다. 그곳에는 가족들의 아픈 비밀을 가슴속에 꾹꾹 눌러 담으며 징그럽게 자라버린 한 사람의 당당한 인간의 눈이 서슬퍼렇게 살아있었다. 그 순간 방 안에서 잠들었던 어린 오동이가 잠결에 가냘프게 쿨럭이며 칭얼거리는 소리가 문틈을 새어나와 내 귓가에 와서 닿았다. 그 가냘픈 숨소리를 듣는 순간 내 가슴속 깊은 곳에서 무언가 뜨겁고 단단한 불덩이가 무서운 기세로 치밀어 올랐다. 그것은 단순히 가난을 원망하는 눈물이 아니었다. 이 지긋지긋한 어둠 속에서 나를 노랑눈이라고 부르는 이 잔인한 세상 앞에서 기어이 우리 가족을, 그리고 저 어린 동생 오동이를 내 손으로 지켜내고야 말겠다는 독하고 질긴 옥이었다.
내가 언제까지나 이 컴컴한 노랑집 구석에 갇혀 눈물만 흘리고 있을 수는 없다. 내 동생 오동이만큼은 저 무서운 세상의 비웃음을 받지 않도록 번듯하게 학교에 보내고 넓은 세상을 보게 만들어주겠다. 나는 옷소매로 입가에 묻은 차가운 물기를 거칠게 닦아내며 마당을 돌아보았다. 마냥 주저앉아 울기에는 내 동생 오동이의 미래가 너무나 소중했고 각자의 자리에서 버티고 계신 부모님의 뒷모습이 너무나 눈물겨웠다. 나는 결심했다. 더 넓은 도시의 일터로 나아가 내 스스로의 힘으로 제 몫의 밥벌이를 하고 내 동생의 앞길을 든든하게 받쳐주는 버팀목이 되겠노라고 단단히 다짐했다. 다음 날 아침 나는 어머니의 미장원 구석에 앉아 조심스럽게 속내를 털어놓았다. 마침 미장원을 찾아왔던 앞동네 아주머니가 먼 도시의 방직 공장에서 어린 여공들을 구한다는 이야기를 들려주었던 참이었다. 나는 어머니에게 그곳에 가겠노라고 가서 돈을 벌어 오동이 학비라도 보태겠노라고 야무지게 말했다. 어머니는 처음에는 놀란 눈으로 나를 바라보았으나 이내 내 단단한 눈빛을 보며 깊은 한숨 끝에 고개를 끄덕이셨다. 어머니는 장롱 서랍 안쪽 미장원 일을 하며 10원짜리 지전 몇 장을 모아둔 낡은 주머니를 꺼내 내 손에 쥐어주셨다. 도시로 갈 기차표와 당장 며칠 먹을 양식을 살 소중한 돈이었다. 출발하는 아침 나는 내 단출한 보따리를 꾸려 마당으로 나왔다. 대문 앞 마당에는 눈이 녹아내린 눅눅한 흙내음이 가득했다. 가서 몸 조심하고 억척스럽게 배워라. 여기 집 걱정은 아예 하지도 말고. 어머니는 밥상머리에서 나를 보며 든든하게 말씀하셨고 아버지는 불편한 한 손으로 내 가녀린 어깨를 다정하게 꾹 토닥여 주셨다. 부모님의 눈빛은 더 이상 무기력하게 무너진 상처뿐인 얼굴이 아니었다. 비록 몸은 부서졌을 망정 자식을 세상으로 내보내는 부모로서의 당당하고 단단한 존엄이 그 깊은 눈동자 속에 불꽃처럼 살아있었다. 부모님은 부모님의 자리에서 이 노랑집을 지킬 것이고 나는 나의 자리에서 새로운 길을 열어낼 것이었다. 나는 대문을 나서며 마지막으로 내 품에 안겨 배시시 웃는 어린 오동이의 볼을 조심스럽게 어루만졌다. 오동아, 누나가 올봄에는 내 가슴에 번듯한 새 가방을 꼭 안겨줄게. 엄마 아빠 말씀 잘 듣고 씩씩하게 자라고 있어라. 동생과의 약속을 가슴에 깊이 새기며 나는 마침내 노랑집의 낡은 나무 대문을 힘차게 밀고 넓은 세상을 향해 첫걸음을 내디뎠다. 뒤를 돌아보지 않는 내 등. 뒤로 겨우내 얼어붙었던 땅을 녹이는 이른 봄날의 포근한 바람이 부드럽게 불어오기 시작했다. 그것은 내 아픈 유년의 종말이자 가족의 미래를 내 어깨에 짊어지고 당당하게 맞서 싸우기 위해 내딛는 거칠고도 찬란한 첫걸음이었다. 지독하게 시리고 길었던 겨울의 꼬리가 마침내 완전히 물러가고 변두리 동네의 거친 흙길 위로 파릇파릇한 풀잎들이 고개를 내밀 무렵 우리 노랑집의 풍경도 몰라보게 달라져 있었다. 계절의 변화는 눈에 보이지 않게 찾아왔지만 그 변화를 만들어낸 것은 먼 타지에서 그리고 집안 구석구석에서 각자의 삶을 억척스럽게 살아낸 우리 가족들의 땀방울이었다. 먼 도시의 방직 공장으로 떠났던 나는 밤낮으로 돌아가는 거대한 기계. 소리 사이에서 온몸이 부서져라 일을 배웠다. 처음에는 서툴고 낯설어 손끝이 짓무르고 눈물이 왈칵 쏟아지는 날도 많았지만 그럴 때마다 고향 집 문틈으로 들려오던 어린 오동이의 숨소리와 나를 다정하게 토닥여주던 아버지의 거친 손길을 생각하며 입술을 깨물었다. 씩씩하게 버텨내어 정당하게 얻은 내 첫 수입은 오롯이 고향 우체국을 통해 어머니의 이름으로 전해졌다. 먼저 집을 떠났던 큰오빠 역시
남쪽 도시의 일터에서 제 몫을 단단히 해내며 철든 아들이 되어 어머니의 고생을 덜어드릴 소중한 보탬을 정기적으로 보내왔다. 자식들이 타지에서 보내온 그 눈물겨운 정성들은 고스란히 노랑집의 든든한 버팀목이 되어주었다. 그 사이 노랑집의 부모님 역시 결코 가난과 상처 앞에 무릎 꿇고 계시지 않았다. 어머니는 미장원 가위를 더 단단히 쥐고 새벽부터 밤늦게까지 찾아오는 동네 손님들의 머리를 다정하게 만지셨다. 전쟁의 그늘이 짙게 배어있던 어머니의 눈동자에는 이제 자식들을 당당하게 키워내겠다는 어머니만의 강인한 빛이 번지고 있었다. 가장 큰 변화는 아버지였다. 아버지는 다치고 불편한 한 손과 다리를 이끌고도 방구석에만 누워 계시지 않았다. 아버지는 마당 구석에 주저앉아 동네 사람들이 버린 낡은 가구들이나 부서진 문짝들을 모아다가 성한 한 손과 지팡이를 짚은 다리로 뚝딱거리며 고치기 시작하셨다. 옛 솜씨를 어디 가지 않았는지 아버지의 손을 거친 나무 의자와 서랍장들은 새것처럼 번듯하게 고쳐졌다. 솜씨가 입소문을 타자 동네 사람들이 저마다 고칠 물건들을 들고 우리 마당으로 찾아왔고 아버지는 자신이 직접 땀 흘려번 푼돈을 어머니의 앞치마에 말없이 얹어주며 가장으로서의 당당한 미소를 되찾으셨다. 마침내 오동이가 학교에 입학하던 눈부신 봄날 아침이었다. 마당과 미루나무 가지 위로 따스한 봄볕이 아낌없이 들이치고 있었다. 오빠와 내가 타지에서 열심히 일해보낸 돈과 부모님이 한 푼, 두 푼 모은 정성이 합쳐져 어린 오동이의 가슴팍에는 번듯하고 반짝이는 새 책가방이 매달려 있었다. 누런 광목천 가방이 아니라 동네 다른 아이들 누구에게도 뒤지지 않을 만큼 예쁘고 튼튼한 가방이었다. 오동이는 새 가방을 메고 마당을 나비처럼 뛰어다니며 툇마루에 앉아 계신 할머니와 부모님을 향해 환하게 웃어 보였다. 엄마, 아빠, 나 학교 다녀오겠습니다. 오동이의 우렁차고 맑은 목소리가 노랑집 마당 가득 울려 퍼지는 순간 툇마루에 걸터 앉아 계시던 어머니는 참았던 눈물을 자락으로 훔치셨고 아버지는 지팡이를 짚은 채 오동이의 머리를 쓰다듬으며 소리 없이 환하게 웃으셨다. 그것은 슬픔의 눈물이 아니었다. 모진 전쟁의 소용돌이 속에서도 가정을 포기하지 않고 기어이 지켜내어 자식을 번듯하게 학교로 보내는 부모들의 가슴 벅찬 승리의 눈물이었다. 타지에 있던 나는 잠시 짬을 내어 고향 집을 찾은 나는 대문 앞에 서서 그 풍경을 가만히 바라보았다. 내 누런 눈동자 위로 눈부신 봄볕이 들이치자 가슴속에 웅크리고 있던 오랜 가난의 슬픔과 사춘기의 방황이 눈 녹듯 깨끗하게 씻겨 내려가는 것만 같았다. 비록 우리 집이 하루아침에 대궐 같은 기와집이 되지는 않았고 여전히 삶은 고단할지라도 이제 우리는 더 이상 두렵지 않았다. 온 가족이 각자의 자리에서 서로를 받쳐주며 이 모진 세월을 함께 건너왔고 앞으로 다가올 날들도 능히 이겨낼 수 있다는 질긴 생명력을 확인했기 때문이다. 어린 오동이가 골목길 저편으로 힘차게 걸어나가는 뒷모습을 보며 나는 내 마음속 잔인했던 유년의 뜰에게 비로소 다정한 안사를 건넸다. 겨울이 지나면 반드시 따스한 봄바람이 불어와 대지를 녹이듯 우리의 삶도 이 모진 추위를 지나 결국에는 이렇게 환하게 피어나는 법이었다. 노랑집 마당 가득 내려앉은 봄볕은 기어이 살아남아 당당하게 발걸음을 내딛는 우리 가족 모두의 앞길을 따스하게 비추고 있었다.